కొన్ని రోజుల క్రితం అనుకోకుండా మా జీవితాల్లోకి వచ్చిన ప్రాణం వచ్చి జీవితాల్లోకి దాన్ని ఎంతో అపూర్వంగా చూసుకున్నాం మాకు చేతనైనంత వరకు. దాన్ని చూసిన వెంటనే మేము కానీ దానికి కూడా ఒక స్వేచ్ఛ, స్వతంత్రం, ఓ జీవితం ఉంటుందని ఆలోచించి దాన్ని ప్రకృతి ఒడిలో వదలాలని తీసుకెళ్ళాం. కానీ ఒక క్షణం అక్కడ పెట్టిన కాసేపటికి ఒక జీవితం ఉంటుంది, అది ఆ ప్రకృతిలో మమేకమైపోయింది. అలా అని చెప్పి దాన్ని కనీసం మాకు ప్రకృతి ఒడిలో కూడా వదలకుండా వెళ్ళిపోయింది. అనుకున్న వెంటనే కొంచెం బాధ అనిపించింది. అలా తీసుకెళ్ళి దాన్ని అక్కడ పెట్టగానే మాకు కనీసం సంతోషంగా దాన్ని అక్కడ వదిలేసి వచ్చాం. కొంచెం బాధ అనిపించింది. వదిలిన కాసేపటికి అది అయినా సరే దాన్ని స్వేచ్ఛగా వదిలామన్న తల కొంచెం పైకి పెట్టి మమ్మల్ని మేము వదిలిన కాసేపటికి హార్ట్ టచ్ నీళ్ళలోకి వెళ్ళి మెల్లిగా పైకి వచ్చి నేచర్లో బతకడం తల పైకి పెట్టి దానికి కూడా మమ్మల్ని ఒక్కసారి అలా చూసి హక్కుగా భావించింది. మాకెంతో సంతోషంగా అనిపించింది. ప్రకృతితో కలిసి అది కూడా ఆనందంగా ఉంటుందని సంతోషం. దానికి కూడా బతికే స్వేచ్ఛ ఉంది, అది కూడా స్వేచ్ఛగా జీవించాలనే ఆలోచనతో దాన్ని తీసుకెళ్ళి వదిలాం. ఇన్నాళ్ళు మనతో ఎంతో ఆనందంగా ఉంది, ఇప్పుడు ప్రకృతితో కలిసి అక్కడ కూడా ఆనందంగా తిరుగుతున్న బాగుంటున్నాం. ఆ చుట్టుపక్కల ప్రకృతి ఎంత అందమైన కిలకిల రాగాలు అక్కడ చూస్తుంటే ఆహ్లాదంగా అనిపించింది. ఆ నీటి మీద తేలియాడుతున్న నీళ్ళ బాతులు, వాటి శబ్దాలు, ఎంతో సంతోషానికి రాగాలు ఎంతో అందంగా ఉండాయి. దాన్ని వదిలేటప్పుడు కొంచెం బాధ అనిపించింది, కానీ నన్ను అలా వదిలి మాకు రావాలంటే ఎంతో కూడా బాధ స్వతంత్రంగా బతుకుతుందని కాస్త దూరం వచ్చాక కూడా మళ్ళీ దాని గురించి ఆలోచించాం. ప్రకృతిలో అందరికీ హక్కు ఉంది, కానీ ఎంత బాధ అనిపించినా అన్ని జీవులను ప్రేమిద్దాం. దానికంటూ ఒక జీవితం, ప్రాణిని దానికంటూ ఒక స్వేచ్ఛ దొరికిందనే సంతోషం మిగిలింది. ప్రకృతి ఒడిలో దాన్ని వదిలినాక చాలా సంతోషం వేసింది, కొద్దిగా బాధ కూడా వేసింది. ప్రకృతిలో ప్రతి జీవికి బతికే స్వేచ్ఛ ఉంది, స్వేచ్ఛగా బతికినిద్దాం, ప్రతి ప్రాణిని ప్రేమిద్దాం.